일상 시 이순의 낭송 박영애 다름이 틀림은 아니다. 그러나 틀렸음을 사뭇 다름이라고 우기는 이들. 그들과의 낯선 전쟁은 힘겹다. 오늘도 만원 지하철 고개들 공간도 없다. 너무나 낯익어 도리어 여전히 낯선 귀갓길. 골목도 슈퍼도 바람도 온통 가루로 눕고 있다. 한밤 칼로 베어 애인 반달. 그가 흘린 눈물을 먹는다. 한글자막 by 김태운입니다. 아멘